좀 큰 사이즈 떡이 있더라고요. 어때요? 별로야? 괜찮아. 냄새 미쳤는데? 아, 그리고 꽈리고추는 제 아이디어예요. 우리 집 태국 냄새 나요. 맛있지? 맛있다. 이제 맥주 먹고 하자 그거. 온도 딱 적당할걸? 거품 잘 나서. 먹어봐. 맛있다. 맥주도 온도가 적당하네. 간단하고 맛있지. 이거 뭐야? 그린빈. 맛있다. 이거. 떡이 좀 약간 좀 저렴한 치즈떡은 너무 맛이 없더라고요. 근데 이거는 괜찮은 것 같아요. 뭐든 확실히 비싼 게 맛있어. 어쩔 수가 크기가 없어. 딱 베이컨 말면 좋을 것 같더라고요. 싼 거는 너무 불량식품 맛이 나서. 맛있다. 밥국수도 맛있다. 먹을 수 없나 봐. 이거야 내 거? 안 따뜻하고. 꽈리고추 너에게 양보할게.
밤에 먹는데 원래 그런 거 신경 안 쓰는데 저는 그건 무섭더라고요. 비가 오기 전이라서 벌레가 많이 있지. 반짝 이렇게 이렇게 냉동해 놓고 잘 먹네. 막상 먹고 싶을 때는 사러 가기가 귀찮아서. 맞아. 나 오늘 하루 종일 온다 그래갖고 빌려가야 이번 주 수가 수가 이게 생각보다 신기하지 않아요, 언니? 배에 있다가 훅 나온 게, 위에서 얘가 나온 게 너무 신기해요. 네, 이거 우리 거 찍어도 우리야 못 들으면 이거 좋은데? 아무렇지 않게 비슷해가지고 내 몸에 비슷한 거 같은데 컴퓨터 또 빨개. 그러네. 계단 굽고 앉아있으니까.